వేధించే దగ్గు తగ్గించే చిట్కా. ఊపిరి సలపని దగ్గు ప్రాణం తీస్తోందా? అయితే ఈ వీడియో మీకోసమే. మారుతున్న వాతావరణ పరిస్థితులకు అనుగుణంగా శరీరంలో మార్పులు జరుగుతూ ఉంటాయి. అలా జరగడం కూడా మంచిదే. అప్పుడే కదా శరీరంలో ఇమ్యూనిటీ పెరిగేది. అయితే ఈ క్రమంలో కొన్ని చిన్నపాటి ఇబ్బందులు ఉండొచ్చు. అందులో ముఖ్యమైంది దగ్గు. దగ్గు ఎందుకు వస్తుంది? వాతావరణంలో తేమ శాతం అంటే హ్యూమిడిటీ తగ్గినప్పుడు, శీతల గాలులకు జలుబు, జ్వరం వచ్చి తగ్గిన తర్వాత దగ్గు తీవ్రంగా వేధిస్తుంది. దగ్గు తగ్గడానికి ఇంటి చిట్కాలే బాగా పనిచేస్తాయి. ఇప్పుడు దగ్గు తగ్గడానికి ఓ సింపుల్ చిట్కా ఈ వీడియోలో చూసేద్దాం. 4 వెల్లుల్లి రెబ్బలు తీసుకుని బాగా దంచాలి. ఈ మిశ్రమంలో తేనె కలిపి బాగా రంగరించాలి. ఇప్పుడు ఈ పేస్ట్ ను గంటకోసారి కొంచెం కొంచెం తీసుకుంటూ ఉండాలి. ఇలా 2 రోజులు చేస్తే చాలు, వేధించే దగ్గు పారిపోతుంది. ఇలాంటి మరో హెల్త్ టిప్ ఇంకో వీడియోలో చూసేద్దాం.